자, 뒤로 세 발짝 할게요. 뒤로 세 발짝. 자, 이쪽으로 두 발. 아, 이쪽으로 한 발이요. 네. 자, 손 인사 부탁드려요. 손 인사. 자, 시선 맞춰서 오른쪽 볼게요. 자, 시선 맞춰서 왼쪽이요. 자, 가운데 보고 우리 하트 할까요? 하트. 자, 고양이 하트 부탁드려요. 고양이 하트. 자, 우리 볼 하트 할까요? 볼 하트. 자, 꽃받침 부탁드려요. 꽃받침. 자, 윗클미 이번 포인트하고 동작 좀 보여주세요. 자, 우리 벌 크러쉬 넘치는 포즈 하나 할까요? 자, 청순한 포즈 부탁드려요. 청순한 포즈. 자, 하나, 둘, 셋. 자, 윗클미 귀여운 포즈 하나 할까요? 귀여운 포즈. 네, 감사합니다. 자, 윗클미 귀여운 포즈. 자, 윗클미rough, 친구만